హాయ్ గాయ్స్, ఎలా ఉన్నారు? చాలా అంటే చాలా బాగున్నారు అనుకుంటున్నారు. ఎంసీ ఫెస్టివల్ అంటే మినీ క్రాఫ్ట్ ఫెస్టివల్ ఎపిసోడ్ నెంబర్ 1 నేనైతే అది చేస్తున్నాను కాబట్టి చేయలేదు, సమ్ ఇష్యూస్ వల్ల. అయితే ఇది ఎపిసోడ్ నెంబర్ 1 అయితే స్టార్ట్ చేస్తాను. మా ఇల్లు అయితే చూపిస్తాను. దానికన్నా ముందు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ తర్వాత లైక్ కూడా చేసేయండి. అయితే ఫస్ట్ అయితే ఎపిసోడ్ నెంబర్ 1లో నా హౌస్ అయితే చూపిస్తాను. నేను కట్టిన హౌస్ అంటే ఇది లోపల ఫర్నిచర్ ఏమీ ఉండదు, సంథింగ్ ఓకే మామూలుగా ఓకే అలా కట్టాను. ఎపిసోడ్ నెంబర్ 1 అయితే చూపించాను. నెక్స్ట్ ఎపిసోడ్ నెంబర్ 2 అయితే మీకు చాలా అంటే మీ హౌస్ ఎలా కట్టాలని ఇంకా తెలియదు, ప్రిపేర్ చేసి చెప్తాను అప్పుడులోగా. చూసుకోండి గాయస్. అయితే ఇదే అనమాట మన హౌస్. ఇదే మన హౌస్. స్కై చూపిస్తే బెటరా బాబు. ఓకే, అయితే ఇదే అనమాట మన స్విమ్మింగ్ పూల్. ఇదే మన కూర్చుని పడుకునే సీట్స్. ఇంకా అంబ్రెల్లా పెడతాను. ఇదే మన స్విమ్మింగ్ పూల్ అనమాట. నెక్స్ట్ ఇది కార్ పార్కింగ్ ఏదో సంథింగ్ పెట్టాను. ఇది కార్ పార్కింగ్ లాగా మొత్తం ఉంటుంది. హౌస్ మొత్తం చుట్టూ గార్డెన్ ఉంటుంది. ఎవరన్నా ఒక పిల్లలు. ఇది ఆటోమేటిక్ డోర్ అనమాట. ఆటోమేటిక్ డోర్. ఇది కూడా సేమ్ అన్ని ఆటోమేటిక్ డోర్. అది ఫర్నిచర్ ఇక్కడ అంతా గార్డెన్ పెంచుదాం అనుకుంటున్నాను, బట్ ఇంకేం ఐడియా లేదు. బట్ కాబట్టి ఇంట్లో ఫర్నిచర్ కూడా ఎపిసోడ్ నెంబర్ 3 కానీ 5 కానీ కూడా పెడతాను. నేను ఇంకేం చూపిస్తే బాగుంటుంది. ఒకటి చూసుకోవచ్చు. నువ్వు నాకు ఒక సబ్స్క్రైబర్ అయితే యాడ్ అయ్యారు. నేను నా ఒక్క సబ్స్క్రైబర్ కోసం ఏం చేయను కాబట్టి ఇంకేం చేయలేదు. ఓకే, ఇదే మన హౌస్ అన్నమాట. ఇది ఇక్కడ బాల్కనీ. బాల్కనీ అనమాట. ఇది బాల్కనీ. డోర్కి బాల్కనీ అనమాట. గాయస్, థ్యాంక్ యూ ఫర్ వాచింగ్ ఎపిసోడ్ నెంబర్ 1కి లైక్ అయితే చేయండి. ఇది నా హౌస్ చాలా బాగుంటుంది. ఇది చాలా చెత్త ఉంటుంది, బట్ నేను కట్టాను. మంచిగా హౌస్ మీద చాలా కష్టం. 20 minutesలో కట్టాను ఈ హౌస్ని. నేను చూసానంటే యూట్యూబ్లో చూసాను. యూట్యూబ్లోనే చూసాను. ఓకేనా. ఇక్కడ సంథింగ్ ఇక్కడ కొంచెం ఇది దసరా కాబట్టి కొంచెం అందరూ ఉంది అని చెప్పడం మంచిగా. హ్యాపీ దసరా. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. బై బై గాయ్స్.